장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 별표 준비물 별표 교체할 키보드, 드라이버 세트, 플라스틱 카드, 청소 도구를 준비합니다. 2. 별표 전원 끄기 별표 노트북의 전원을 완전히 끄고 배터리를 분리합니다. 3. 별표 합판 분리 별표 드라이버를 사용하여 노트북 합판의 나사를 제거하고 플라스틱 카드를 이용해 합판을 조심스럽게 드러냅니다. 4. 별표 키보드 나사 제거 별표 키보드가 고정된 나사를 찾아 제거합니다. 이 단계에서 나사 위치를 잘 기억해 두세요. 별표 키보드 분리 별표 키보드를 조심스럽게 들어 올립니다. 이때 케이블이 연결되어 있으니 조심스럽게 분리합니다. 6. 별표 새 키보드 장착 별표 새 키보드를 케이블에 연결한 후 제자리에 맞춰 고정합니다. 나사로 고정하는 것을 잊지 마세요. 7. 별표 합판 재조립 별표 합판을 다시 장착하고 나사를 사용해 고정합니다. 8. 별표 테스트 별표 전원을 켜고 새로운 키보드가 정상적으로 작동하는지 확인합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 및 배달 서비스를 제공한다는 점을 기억하세요. 무료 전문 진단을 통해 문제를 정확히 파악할 수 있습니다. 최종적으로 모든 과정이 완료되면 키보드가 제대로 작동하는지 다시 한번 확인해 보세요. \n 이렇게 간단한 단계로 레노버 요가 330의 키보드를 교체할 수 있습니다. 수리 전 견적을 원하시면 저희에게 문의해주세요. 전화 없음, 이동 없음으로 편리하게 서비스를 이용하실 수 있습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.